แต่เนาะเฮ้ย ซื้อกับข้าวมาบ่ถืกปากนี่ก็ผิดอีก โดย ด่า มื้อน่ะข้อยซื้อมาแต่บ้านสองห่อ ซื้อไข่ปิ้ง ข้อยละบ่ฮู้ว่าเพิ่นบ่ได้กินไข่ปิ้ง มาแล้วก็ด่าว่าซั่นแหละ มึงรู้จักบ่ว่ากูบ่ได้กินไข่ปิ้งวะ เอาไผสิฮู้ เอาเงินนี่ก็ไปซื้อเอาเอง ก็บ่ยอมไปซื้ออีก ข้อยก็ไปซื้อให้ ซื้อมาเพิ่นก็ทอดกินผู้เดียว ข้อยก็บ่ได้กินกับลูกนะ โดย เฮ็ดไร่เฮ็ดนา ข้อยก็ได้ไถไร่ไถนา ผู้ผัวเด้ซะ ผู้ผัวนอนอยู่ โอ้ ช่างว่าแท้ เกี่ยวข้าว มัดข้าวก็เอง เทื่อก็อ้ายมัดซอย อ้ายก็เอาหลาน มันหานอนอยู่ ตาย ยามเฮ็ดไร่เฮ็ดนาก็เมียเป่งคันน้ำไร่น้ำนาก็ เทื่อเป่งบ่ถืกคืออันนั้นก็ฮ้าย มื้อชุดก่อนนี่ก็จับผ้าหลายพัน ข้อยก็ปบไปเถียงป้า เออ คิดฮอดทั้งลูกและบาดนี้เนาะน้อง คิดฮอดลูก ผัวบ่คิดฮอดเนาะ อดเอาแน่น้อง เฮ็ดได้ใดซะ คิดฮอดก็สิอดเอา เออ ว่าแนวใด ทางเบิ่ง เออ อึ๊บ โอ้ย โอ้ ไปยากจะได้บาด อึ๊บ เอาพี่น้อง โอ้ พี่บ่ เออ เอาพี่น้อง พอดีทางบ่าวตูนได้มีโอกาสเนาะ แล้วก็มีเวลาได้มาเยี่ยมยามตามข่าวทางน้องเพิ่น น้องเพิ่นผู้ที่ว่าได้ปะหย่าร้างกับผัวนั่นแหละเนาะ ซึ่งทางบ่าวตูนก็ยังบ่ฮู้คักดอกที่มาที่ไปเพิ่นเป็นแบบใด พอดีทางบ่าวตูนได้มาฮอดจอดถึง ก็ถือโอกาสเนาะ ได้พาพี่พาน้องได้ฟังเรื่องราวของทางน้องเพิ่นไปพร้อมๆกัน ว่าสาเหตุเป็นแบบใดกันแท้ คือจั่งว่าได้ปะหย่าร้าง แล้วก็ทางผู้ผัวเอาลูกเมือนำว่าซั่นเนาะ พอดีทางบ่าวตูนมาฮอดจอดถึงเป็นที่เรียบร้อยเนาะ จักสิแม่นหลังใดพี่น้องเอ้ย หลังนี้บ่ หรือว่าหลังใดแหละ เฮือนเพิ่นก็ได้กวาดใบไม้ควันกุ่มๆอยู่ เออ แปนคักอยู่เนาะเฮ้ยเนาะ เออ บ่าวตูนก็บ่ได้มีฮอดไมค์พี่น้องเอ้ย สำบายดีอีกรอบหนึ่งเด้อน้องเด้อ สำบายดี น้องลาบ่ โดย น้องลาเนาะ เอาใส่อันเฮือนเจ้าเด้ นี่เด้ หลังนี้บ่น้อง โดย เออ หลังใหญ่อยู่หากแต่ว่าเนาะ ไปหมดแล้ว หลังกะสีกะลูก ปวกกะกินทางเทิง ฝาเฮือนมันโดดผุพังเบิดเลย เอา ก็พอดีละ เดี๋ยวทางบ่าวตูนสินั่งถามทางอันน้องลาเพิ่นก่อนเนาะ อายุ 20 ปีว่าซั่น โดย เนาะ ตอนนี้ก็คือฮู้หั่นแหละ พอดีทางน้องเพิ่นนี่ได้ย่างไปเฮือนไผเจ้าไป เฮือนน้องป้า เฮือนป้า ไปเฮือนป้า โดย แล้วพอดีน้องบ่าวตูนก็ได้ถามนะพี่น้อง พอดีน้องเพิ่นเว้าสู่ฟัง แล้วก็เลยเอาถามคร่าวๆนั่นแหละว่า ก็เลยถือโอกาสมา เข้ามาเยี่ยมยามเพิ่นก่อนเนาะ เป็นแนวใดแน่ เอา เดี๋ยวอันนี้ทางอ้ายชื่อบ่าวตูนเด้อ โดย และทางอ้ายสิขออนุญาตถาม โดย คำใด ถ้าว่าอ้ายถามไปแล้ว ถ้าว่าเว้าได้ก็เว้า เว้าบ่ได้ก็บ่เป็นหยังเด้อ โดย พอดีก็อยากฮู้คือกันนะว่าเป็นแบบใดที่มาที่ไป คือจั่งว่าได้ปะร้างกันกับผัวนี่ก็ได้ ลาวชวนข้อยเมือบุญนาแพก แล้วข้อยลาวว่าบ่มีเงินเมือโลด ข้อยว่า แล้วข้อยก็จูงลูกข้อยไปหลิ้น จูงไปหลิ้นก็ยังเอิ้นด่าข้อยอยู่ฮะ เอ้า ข้อยก็ไปหลิ้นอยู่เฮือนหลังนั้น โดย แล้วก็ออกมาเอิ้นอยู่ฮะ ออกมาเอิ้นด่า ด่าเมียนี้ ด่าวานนี่ เอา แล้วข้อยก็เซย เอิ้นแนวใดข้อยก็บ่ปาก เจ้า จั่งใดก็เอิ้นอยู่หา มาพี้ มาพี้อยู่ แล้วก็เอาลูกมาให้กู ว่าแนวนี้ ทั้งผู้เป็นผัวบ่ โดย ข้ ข้อยผู้เป็นเมียก็ข้อยก็บ่ได้ปาก ข้อยกับผัวเอิ้นกะ ข้อยก็ย่างกายมา ข้อยก็จับแขนลูกข้อยไปหาผู้ใหญ่ ข้อยกะ โดย ข้อยเมื่อยอดเมื่อยทนแล้ว อยู่กับเพิ่นข่มเหง คือไปกนมันกับผัวให้จ้าง จ้างมื้อหนึ่ง 50 พัน ไปกนมันนะวันหนึ่ง 215,000 ป่า ทางน้องนี่ไป สิไปเฮ็ดเวียกเฮ็ดงาน ไปกนมันนี้ ไปรับจ้าง โดย เพื่อว่าได้เงินได้คำแหละมาจุนเจือในครอบในครัวเนาะ โดย มาผัดปันผัวแน่ ซื้อขนมให้ลูกกะเมิดมื้อหนึ่ง 40-50 มาแล้วกะลางเทื่อกับผัวเอาหลาย คันเทื่อซื้อแนวกินมาบ่ถูกใจเพิ่นกะ เพิ่นกะด่า ให้อีก ให้อีก โอ้ย เนาะ โอ้ สร้างว่าแต่เนาะเฮ้ย ซื้อกับข้าวมาบ่ถูกปากนี่ก็ผิดอีก โดย ด่า มื้อน่ะข้อยซื้อมาแต่บ้านสองห่อง ซื้อไข่ปิ้ง ข้อยละบ่ฮู้ว่าเพิ่นบ่ได้กินไข่ปิ้ง มาแล้วก็ด่าว่าซั่นแหละ มึงรู้จักบ่ว่ากูบ่ได้กินไข่ปิ้งวะ เอาไปสิฮู้ อ้าว เงินนี่ก็ไปซื้อเอาเอง ก็บ่ยอมไปซื้ออีก ข้อยก็ไปซื้อให้ ซื้อมาเพิ่นก็ทอดกินผู้เดียว ข้อยก็บ่ได้กินกับลูกนะ โดย ข้อยก็กินประมาณบ่หมดหน่วยหนึ่งซ้ำ เพิ่นจ่มอยู่ก็ลงอยู่เฮือนป้าหลังนั้น ลงไปก็เอิ้นด่าว่าซั่น แล้วก็หมอผู้เป็นป้าหากะเถียง อดบ่ได้ ก็เปิดตู้หนึ่ง ข้อยบ่ให้เปิด เฮือนเพิ่นเฮือนถือผีนะ เฮือนแต่กี้แต่เก่า แล้วก็ด่าข้อยว่าข้อยน่ะเป็นผีบ้าจังซั่นจังซี่แหละ เจ้า ข้อยก็บ่เถียง เฉยอยู่ ผัวเว้าแนวใดก็ ก็ย้อนว่า อันนี้ละเมื่อยอดเมื่อยทนแหละ เป็นแบบซี่นี่มาตลอดบ่ ตลอดตั้งแต่เอา เฮ็ดไร่เฮ็ดนา ข้อยก็ได้ไถไร่ไถนา ผู้ผัวเด้ซะ ผู้ผัวนอนอยู่ โอ้ สร้างว่าแท้ เกี่ยวข้าว มัดข้าวก็เอง เทื่อก็อ้ายมัดซอย อ้ายก็เอาหลาน มันหานอนอยู่ ตาย บ่เว้า เห็นว่ากันเนาะ มีแต่เฮาผู้เป็นเมียนี่ เฮาก็อาศัยทั้งลูกทั้งผัวได้เนาะ โดย อาศัย บัด อาศัยบ่ได้ บัดคือจังว่ามาเป็นอันนี้ ตั้งแต่เอาพุ้นว่าติ ตั้งแต่เอา ตั้งแต่กระตุกหัวเข้ากันโลด เงินก็ขู่เอา บางเทื่อลูกอยากขนมไปติดหนี้เอามาให้ บางมื้อก็ไปหากนมัน มาแล้วก็ใช้หนี้ ตาย พี่น้องเอ้ย บ่ แรกๆ เลย บ่ ขอย้อนไปอีกหน่อยหนึ่ง ตั้งแต่ยังเป็นบ่าวเป็นสาวนั่น ฮู้อยู่บ่ว่าเพิ่นเป็นแนวนี้ ฮู้ คือเอา เอามักตะกี้ ก็เว้าด้วยความมักเนาะ โดย แต่เป็นผู้สาวเพิ่นมาหลิ้นมาแอ่นก็ไห้ ถ้าเพิ่นอยากเลิกบ่ได้ก็ไห้ ไห้แน่มัก แน่บ่เคยหยอกผู้บ่าวเด้ ครั้งแรกเลยลาวมาหยอก ผู้บ่าวผู้ใดมาหยอกก็บ่ลม ถ้าเพิ่นว่ามื้อเดียวมื้อนั้นแล้วก็ลมเลย มัก มัก แล้วก็เลยเอาเลยบาดนี้ ก็เลยเอา เพิ่นก็เฮียน ม.6 เพิ่นก็ เสังภาคเฮียน 1 กำลังสิเสังภาคเฮียน 2 ขึ้น ม.7 พอดีเอาเมียก่อน เพิ่นจักปีผู้ผัว 25 ผัว 25 ปี โดย ทั้งน้องนี่ 20 ปี โดย เลื่อนกัน 5 ปีพี่น้อง โอ้ แนวนี้ก็มีเนาะ โดย คักแน่ดีซั่นพี่น้อง ตีก็ตีอีหลีได้ บ่ โดย ไปตัดอ้อยนี่ก็ตี เอาฝ่ามือตบ ตีเข้าขมับหูเขาจนมิ่ง ข้อยก็มา ข้อยก็ได้เงินน่ะ 1.4 ล้าน มาก็ไปซื้อให้ลูกแน่ แล้วก็ซื้อส่งค่าสั้นให้เพิ่นแน่ ข้อยหาบ่ได้ซื้อหยังเลยมื้อนั้นน่ะ เกือบสิใส่ตีนก็บ่ได้ซื้อ โอ้ย กระบาบกระเบาะเนาะ เป็นหยังจังว่า คือจังว่าไปลงไม้ลงมือใส่กันยามฮ้ายกันยามใด เว้าผิดใจเลยมันตีโลดบ่ โดย เขาบ่ได้เงินก็ขู่เอาอยู่ฮะ นี่ข้อยเมื่อยอดแล้วบอกให้ผู้ใหญ่ทางลาวมาเอา อยู่กันมานำนี่ 4 ปี โดย แต่บ่มีความสุขเลย บางเทื่อคิดหลายเจ็บเมิดนำมื้อนี้นะ สิเป็นบ้าย้อนได้นี่เนาะ โดย สิแม่นความเพิ่นเว้าดีแหละพี่น้องเอ้ย เอาผัวผิดคิดเต้าตายดีแหละ ได้ยินแต่เพิ่นเว้า บ่คิดได้สิมาถืกกับเจ้าของนี่เนาะ โดย ทนผัวตีทุบตีมา 4 ปี แต่บ่ได้บอกผู้ใหญ่ ตีก็เฉยอยู่ ก็ย้อนว่าฮัก ก็ย้อนว่าฮัก ย้อนว่าผัวสิเปลี่ยนสิแปลง ผลสุดท้ายผัวเพิ่นแฮงกึบเข้า เออ ยามเฮ็ดไร่เฮ็ดนาก็เมียเป่งคันน้ำไร่น้ำนากะ เทื่อเป่งบ่ถืกคืออันนั้นกะฮ้าย มื้อชุดก่อนก็จับผ้าหลายพัน ข้อยก็ปบไปเถียงป้า หักไปนำเอา ไปนำเอาแล้วก็มา โอ้ รอดตายหลายเทื่อแล้ว บ่ โดย โอ้ย แต่ก็ทนคักแน่เนาะเจ้าก็เนาะ ทน ยอมรับอยู่นี่ ลางเทื่อเขาเว้าใส่บ่มีป้า บ่มีพ่อมีแม่ก็เฮ็ดกันได้ลงคอ ทั้งพ่อแม่น้องได้ซะ เสียแล้ว พ่อน่ะเสียแล้ว พ่อก็เสีย แม่ก็เสีย เออ แล้วอันทั้งอ้ายขออนุญาตถาม อันทั้งน้องมีญาติพี่น้อง อ้ายน้องมีนำกันจักคน อันนี้น่ะมีอยู่สี่คน แต่ว่าเอาเมียหมดแล้ว ผู้หนึ่งก็อยู่สาละวัน ก็บ่ได้มา เออ เออ ผู้หนึ่งหาอยู่บ้านแก้งพาม ก็มามื้อนี้มา แต่ว่าเวียกข้อยนี่แล้ว โอ้ แล้วเพิ่นก็เมือเพิ่นยาก สิเว้าง่ายๆนี่ ทั้งเอื้อยทั้งอ้ายนี่แม่นเพิ่นมีครอบมีครัวไปแล้ว มีหมดแล้ว เออ แล้วบัดนี้แหละ เพิ่นก็ไปอยู่เฮือนไผเฮือนมัน โดย อยู่นำครอบครัวเพิ่น โดย แต่คือเจ้านี่เป็นลูกสาวหล้าบ่ โดย อ๋อ ก็เลยได้อยู่เฮือนมูลนี้ โดย ได้อยู่เฮือนมูล อยู่เฮือนกกเฮือนเก่านี่ โดย ก็เลยเอาผัวมาอยู่เฮือน โดย มาอยู่แบบว่าสิอาศัยผัวสร้างสา พาเฮ็ดพาทำ โดย กับผัวก็บ่เฮ็ดบ่ทำ มีแต่เมียพี่จังกะ พื้นกะไปห้าม พื้นกะ โอ้ บางเทื่อก็อุ้มลูก คักแน่เด้พี่น้อง ตักน้ำกินก็อุ้มลูกไปนะ เพิ่นบ่เอาให้ บ่ โดย ทั้งหามน้ำ หามน้ำอุ้มลูก ทั้งเจ๊ลูกไปนำ โดย ผัวนี่นอนอยู่เฮือนซื่อๆ นอน บางเทื่อซ้ำบ่นำกะด่าซ้ำ เอ้า กินข้าวกะสะลุยสะลาย บ่มีแนวกิน เออ บ่ไปหามันสิมีแนวกินบ่ซะ โดย อันใดก็มีแต่อาศัยทั้งผัว อันอาศัยทั้งเมีย โอ้ ตลอดตายว่าจักเทื่อ โพดโพพี่น้องเอ้ย ช่วงน่ะกะตีอยู่เฮือนป้าบ่อนเจ้าสัมภาษณ์อยู่หั่นแล้ว จนเลือดปากออกข้อยกะ เพิ่นเป็นอะไรนั่นเนาะ เอาผิดนำเงินขายหมู หมูผัดหมูเหงาแล้วข้อยละขาย เพิ่นผัดบ่อยากให้ขาย ข้อยผัดขายพอได้ซื้อขนมให้ลูก โดย เพิ่นผัดบ่อยากให้ขาย กะอยากได้เงินแสนหนึ่ง ข้อยว่าอยากได้ก็เมือเอาโลดในเฮือนหั่น บ่เฮ็ดแนวใดกะกูบ่เมือ เพิ่นว่า ทั้งผู้ผัวน่ะนะ โดย กะข้อยละว่าอยากเมือเอาก็เมือเอาโลดแหละ ข้อยบ่เมือ กะแก่ข้อยมา ข้อยบ่มาแล้วกะพามือนำเข้าป่า ข้อยกะจนว่าเสียบ้าไปพู้นแหละข้อยกะ ป๊าดโธ่ คือว่าตีกับมุกหัวใจแท้ ตีอันดี ป้าลุงอยู่เพิ่นก็บ่ได้ย้าน บ่ได้หยำไผ บ่ได้มีความเกรงใจกันเลยบ่ซะ บ่มีเลย เพิ่นบ่ได้ย้าน ขนาดกับอ้ายแท้ๆ ยังตี กับอ้ายข้อยนะ สิตีเฮากับลุงพุ้น โดย ตีบ่จักเทื่อ หักกะอด ก็บ่ได้ฮอดผู้ใหญ่ ข้อยก็เป็นหยัง ผัว คิดว่าผัวสิเปลี่ยนสิแปลง คักแน่ดีซั่นบาดนี้ หักเพิ่นก็เสียงัวตัวหนึ่งมาเอา ข้อยน่ะก็เอาอีก เอา เพิ่นก็ว่าสิเปลี่ยนสิแปลงแนวไห้ฮ้องเนาะ เอา สงสารผัวแล้วก็เอาอีก ถัดมาเพิ่นแฮงกว่าเก่า หนักกว่าเก่า หนักกว่าเก่าอีก แฮงข่มเหง เออ โอ้ย อยู่ห่า เออ จ่มอยู่หั่นแหละ จ่มอยู่หั่นแหละ บางเทื่อก็จ่มแต่ 6 โมงจนฮอด 8 โมง บางเทื่อข้อยไปทางอื่น ไปทางอื่นมากะ คำเห็นข้อยมาแล้วกะจ่มอีกได้ บางเทื่อข้อยคิดหลายค่ะ ข้อยก็ไห้ เนาะพี่น้อง ว่าบัดลูกเต้าเด้ซั่น ลูกเต้าลาวก็บ่สนอีก คืออันนี้ก็เอาเมือ ข้อยให้ลาวเอาเมือลองเบิ่ง คิดฮอดก็อดเอาลูก ซ่างว่าแท้พี่น้องเอ้ย ขวัญจับ เอาเนาะ แต่ว่าทั้งผู้ผัวนั่นขอทั้งอัน ลูกเมืออยู่นำสิบ่ เพิ่น ผู้ใหญ่เพิ่นเว้า เออ ให้เมือเบิ่งซะก่อน คันมันอันนั้นกะเพิ่นสิส่งมาคืน ให้เพิ่นเอาเมือลองเบิ่งซะก่อน คำว่าเพิ่นเลี้ยงได้ก็ให้เพิ่นเลี้ยง เพิ่นเลี้ยงบ่ได้ก็เพิ่นสิยื่นมา แต่ว่าลูกหาบ่ได้ติดพ่อ ส่วนหลาย ติดแม่ ส่วนหลายอยู่นำแม่ โดย ประเภทใดก็เพิ่นอยากได้เอาเมือ คือมื้อนี้นะแหละ ตัดสินใจให้เอาเมือ ผู้หญิงหรือผู้ชายผู้ลูก ผู้หญิง ผู้หญิงซ้ำ โดย ได้จักปีแล้วนะ 2 ปีปลาย เดือน 4 วันที่ 20 ก็ 3 ปี เออ กำลังอันนั้นแหละน่ะเนาะ กำลังเว้าเกี้ยงแล้วน่ะ โดย เว้าเป็นเป็น โพดโพบาดนี่พี่น้องเอ้ย บาปกระเบาะแล้ว ทั้งปู่ทั้งย่าเพิ่นว่าแนวใดซั่นเนาะ โอ้ย เพิ่นก็จนอุกใจแล้ว เพิ่นบ่จักจักเทื่อแล้วกับลาวน่ะ เพิ่นก็จนอุก ทั้งปู่ทั้งย่านี่ก็สุดแต่บอก สุดแต่เว้า โดย บอกบ่พังผู้นี้นะ เมือไปนะ โอ้ ข่มเหงอันนี้ได้ข่มเหง แม่ของลาวนะ ข่มเหงอยากได้เงิน แล้วเพิ่นก็เฒ่าแล้ว จักเพิ่นสิเอามาแต่ไส เนาะ โดย คือชวนมาบุญกับเพิ่นก็เว้า เมือเอานำเขาพุ้น เมือเอาทางนา ข้อยละว่าเขาสิเอามาแต่ไส ว่าเพิ่นก็บ่มีผู้หา เออ เมือโลดนะว่ะ บ่ต้องย้านดอกว่ะ เอาอยากเมือก็เมือ ข้อยว่า ซั่นก็เอาลูกให้กู เพิ่นว่า ข้อยก็เอามาส่งให้ ผัดยังบ่เมืออยู่ ยังเวียนด่ากับข้อยอยู่ บ่จบอยู่ แล้วข้อยก็ สาเหตุนี่ ที่หนักแฮงที่สุดนี่ แม่นเมื่อคืนนี่บ่ โดย บุญอยู่ในบ้านนาแพกนะ โดย บุญที่ทอดกฐินทอดผ้าป่าเพิ่นมาแต่เวียงกันบ่ โดย โดย ทั้งผัวนี่ชวนเมียน่ะเมือ โดย เมือดินบุญ โดย แล้วคือทั้งเจ้าน่ะว่าบ่เมือ บ่เมือ บ่มีเงิน บ่มีเงิน โดย เพราะว่าลูกก็ซื้อเก่ง แล้วก็เลยตัดสินใจสิบ่พาลูกเมือดินบุญ โดย และทั้งผู้ผัวนั่นอยากให้เมียเมือนำ โดย เกี่ยวไปเกี่ยวมาแล้วฮ้ายกันบาดนี่ โดย หากข้อยบ่ได้ฮ้าย ข้อยน่ะเซยอยู่ ปบพาลูกไปลินพุ้น ปบหั้นแหละ ปบหมู่ดาหมู่ป้อย โดย ไปก็ยังเอิ้นอาหลงอาโหลดอยู่ ป้าลุงนั่งอยู่แถวตาราง เพิ่นก็บ่ได้เกรงใจ ฮ้องว่าซั่นแหละ เออ อย่าออกมานั่งฮ้องอยู่ซาน แล้วก็ออกไปนั่งฮ้องอยู่ผักอีตู่ บ้านนี้แล้วก็เอิ้นมา เอาลูกมา ข้อยก็เอามาส่ง มาส่งก็ยังบ่แล้วกับข้อยอยู่ ข้อยก็ย่างมา ย่างมาก็ข้อยก็บ่ได้สนนำลาว ข้อยก็ย่างกายไปเฮือนผู้ใหญ่เพิ่นพุ้น ข้อยก็บอกเขามาเอา ข้อยเมื่อยอดเมื่อยทนแล้ว มันข่มเหงก็ข่มเหงโพด ข้อยว่า ก็เกินเนาะ โดย สิว่าแนวใดพี่น้องเอ้ย นี่แหละสาเหตุนะพี่น้องเอ้ย คำว่าเพิ่นว่าเกี่ยวพัวพันกับในสิ่งที่มันบ่ดีเนาะ โดย ตัวนี้แหละหลักๆเลย ลูกเต้าสิกินหยังก็อย่า โดย ขอให้เจ้าของได้กินอยู่สนุกสำบายแล้วพอ คิดเบิ่งว่าเมียสิไปรับจ้าง โดย ไปหาเงิน โดย มาจุนเจือในครอบในครัว ผัดต้องกลับมาให้เมียจ้างเอาลูกแทน หลักๆเลยนี่ ถ้าเว้าแล้วก็มันก็คือเว้าหั่นแหละพี่น้องเอ้ย ก็ผู้ชายคือว่าหั่นแหละ ช่วยกันสร้าง ช่วยกันหาเนาะ แต่ว่า ลาวบ่สร้างเลย มีแต่นั่งนอนกิน คักแน่เลย คิดฮอดทั้งลูกและบาดนี้เนาะเนาะ คิดฮอดลูก ผัวบ่คิดฮอดเนาะ ให้ถามเนี่ย ถ้าเด็ดขาดแล้วบ่บาดนี้ เด็ดขาดแล้ว ใบน้ำตรงน้ำตาลก็ได้อันนั้นแหละ ได้ฉีกหย่าร้างแล้ว โดย เฮ็ดบทบันทึกกันคักแน่ ถ้าว่ากลับมานี่บ่เอาละ บ่เอา พ่อแม่แล้วก็ปล่อยเลยค่ะ ว่ามันมาหากระทั่งไผสิจับสิผูกก็แล้วแต่ โดย หากแต่ว่าตอนนี้นะคิดฮอดลูก คิดฮอดลูก อยู่นำติ๊กนำไต้เนาะ โดย อดเอาแน่น้องเอ้ย เฮ็ดได้ซะ คิดฮอดก็สิอดเอา ว่าแนวใด ฟังเบิ่ง คือบาปเลยพี่น้อง คือว่าแนวใด พอเข้าใจอยู่ บ่าวตูนก็ได้ อยู่เลี้ยงมาแต่น้อย จนได้ฮอด 2 ปีปลาย สิเข้า 3 ปีเลย แล้วฮ้ายกันเนี่ย ผัวแล้วเอาลูกเมือ บัดนี้น้องเพิ่นน่ะอยู่คนเดียว บัดนี้ เพิ่นหย่านมแล้วบ่ ผู้ลูก หย่าแล้ว หย่าตั้งแต่ตี ตั้งแต่อันนั้นพู้นแหละ ตีจนเลือดปากออก เขาก็เอาหย่าแนวว่าสิปะกันคักแน่แหละ แล้วเพิ่นว่าสิยอมเปลี่ยนยอมแปลง ก็กลับเอาอีก มันเอาบัดคือเก่า ยังบ่เปลี่ยนบ่แปลงอยู่ บ่เปลี่ยนบ่แปลงอีก เอ้ย พี่น้องเอ้ย อย่างบ่ได้แท้ก็ให้ลูกอยู่นำก็ยังไคเนาะ โดย คำบ่เอาลูกให้ลาวนั่น ลาวบ่เมือ แนวใดกะ บ่ยอม บ่ยอม แต่ว่าเอาลูกให้กะยังพอแฮง จนเขาดึงเอาเมือมื้อนี้กะ บ่อยากเมือนะ บ่อยากเมือ คิดฮอดเมีย ข้อยว่าคิดฮอด ย่านใบตบใบตี ข้อยว่า เพิ่นก็ไห้ ไห้เฮ็ดหยัง มันในเมื่ออยู่นำกันพัด อยู่นำกันก็บ่มีความสุข อยู่ตบตีกัน อ้าย พี่น้อง ไปโกนมันก็มันบ่ได้ใกล้ ส่ำนี้หาก็สิฮอดเฮือน ออกแต่ 5 โมง ไปรับจ้างเพิ่นบ่ โดย รับจ้างมันเวียด แต่บ้านสองห้องพุ้น บ้านสองห้อง โดย ทางมาพุ้นบ่ โดย อ๋อ ย่างไป ขึ้นรถ ขึ้นรถ เพิ่นมารับบ่ บ่ ขึ้นรถเอง รถอ้าย มาเลยจนค่ำจนมืด โดย เพื่อสิฮอดเนาะ โดย ส่ำนี้ยังบ่ฮอด ส่ำนี้นะ นี่เจ้าได้ไปเฮ็ดเวียกติ โดย มีแต่ข้อยหาเงินมาเลี้ยงลาว หาเงินเลี้ยงผัว โดย เดี๋ยวมื้อนำมาก็ถืกผัวด่าผัวตี กระบาบกระเบาะน้องเอ้ย สิว่าแนวใด กรรมเวรเฮา โดย เอ้า คือสิเบิดกรรมเบิดเวรละบาดนี้ โดย เฮ็ดแนวใด เริ่มต้นชีวิตใหม่แหละน้อง เฮ็ดแนวใด อายุจำนี้ก็ยังอันนั้นอยู่ดอก ยังบ่ทันเฒ่าทันโอเด้ เริ่มต้นใหม่น้องเอ้ย เฮ็ดแนวใดซั่น แนวมันบ่ดีเฮาก็บ่ติแหละ ตัวนี้บ่ว่าไผ เอามามันก็บ่มีความสุขตั้งแต่เอามาแหละ มีแต่ฆ่าแต่ตี มีแต่ตบ อ้ายยอมรับอยู่เด้ว่าเจ้านี่เก่งอีหลีเด้ ทนกันมาได้ฮอดส่ำนี้หั่นเด้ แต่ป้าลุงก็ยังว่าเก่งแล้ว เออ 4 ปีเต็มเลยบ่ 4 ปีปลายพุ้นละ เอากันมา 4 ปีปลาย เกือบ 5 ปี โดย ยอมทน ยอม ลางเทื่อก็ตีก็จนหัวโนก็เจออยู่ หมู่ถามก็ตั๋วหมู่อีก ช้ำหมด ลางเทื่อก็เจ็บหมด ยามเกี่ยวข้าวก็ ข้าวเป็นตั้ง 10 ไฮ่ก็มัดผู้เดียวอยู่หั่นนะ เพิ่นก็นอน เกี่ยวซอยอยู่บ่ บ่ได้ซอย ลางมื้อแบบเพิ่น ก็สิว่าว่า เพิ่นได้กินยามาแล้วเพิ่นเฮ็ด เพิ่นบ่ได้กินแล้วเพิ่นบ่ได้เฮ็ด เพิ่นก็นอนคัดอยู่หั่นแหละ สิเว้าง่ายๆ นี่ เฮ็ดในยามกิน โดย ถ้าว่าได้กินได้หลิ้นน่ะ แม่นเฮ็ดเวียกเฮ็ดงาน เฮ็ด ถ้าว่ามื้อใดบ่ได้กินนั่นแม่นบ่ได้เฮ็ดเวียก โดย นอน ลูกก็บ่เอา เบิดฤทธิ์เนี่ยนะ ฟังเว้านี่ โดย บ่มีเหื่อมีแฮงละ โดย มันเป็นแนวนี้พี่น้องเอ้ย คำว่าเพิ่นว่าเกี่ยวกับตัวนี้นะ ลางเทื่อลุงยั่วเอาไปหลิ้นคือลูกกะ เพิ่นกะนอนอยู่หั่นละ คือว่านอนเฮ็ดใส่กันกับลุง เจ้าลุงก็บ่ได้ว่าแนวใดบ่ บ่ได้ว่าแนวใด ว่าบ่ได้แล้ว โอ้ เพิ่นเก่ง นำป้าลุงเพิ่นก็ยังได้เถียง คักแน่อีหลีซั่นเนาะ เอ้า จั่งใดก็สู้ๆ เด้อน้องเด้อ โดย เป็นกำลังแฮงใจให้อ้ายก็ได้ สิว่าแนวใด เฮือนหลังนี้ก็แม่นของน้องเอง มูลเฮือนนี่ตั้งแต่พ่อแต่แม่พุ้นบ่ โดย ตั้งแต่ปู่ย่าตายาย อ๋อ เออ ดินดอนตอนหญ้านี่ก็แม่นของมูลของมังนั่นนี่เนาะ โดย ของมูล ก็ตกเป็นของเจ้านี้ โดย ไฮ่นาตากล้าก็พอกุ้มอยู่กุ้มกินอยู่บ่ แต่ละปีข้าวน้ำก็ได้ บางปีก็บ่กุ้ม บ่กุ้ม 3 ปีแล้ว เพราะว่ามันบ่เป็น ข้าวบ่งาม ข้าวบ่งาม บ่มีปุ๋ยใส่อีก หาก็ใส่ปุ๋ยปีนี้ ได้จักสอบ ได้จักเป๋าแต่ละปีเฮ็ด บางเทื่อก็ได้ 60 ก็ใช้หนี้หมู่ ยืมหมู่กิน อ๋อ ก็เหลือขึ้นดาวก็ประมาณ 30 ทั้งข้าวปลูก สิเว้าง่ายๆ ก็แบบว่า ก็เข้าเบิดเดือนใด บางเทื่อก็เดือน 5 เดือน 5 โดย แล้วเฮาไปกู้ไปยืมหมู่กิน โดย นี่ แบบยืมกะสอบออกสอบ สอบต่อสอบเลยบ่ โดย เอา 10 สอบ ขี้ลอก ใส่ซาว ป๊าดโธ่ เฮ็ดนาใช้หมู่ เออ มันก็บ่กุ้มคือว่าแหละเนาะ โดย เออ โอ้ย พี่น้อง สิว่าแนวใดบัดนี้ เอา พี่น้องเอ้ย ก็นี่ก็สิเป็นเรื่องราวของทางน้องเพิ่น พี่น้องเนาะ มื้อเช้านี้ได้บ่เพิ่น อันนั้นน่ะ อันเพิ่นเอาเมือน่ะ ทางผัวน่ะ โดย เออ สิเมือแต่วานนี่แล้ว เพิ่นบ่ยอมเมือ ว่าเขาสิตั๋วเอาลูกเมือฮอดพู้นแหละ สิบ่ให้ลูก สิเอามา เพราะว่าเพิ่นเห็นกะต่าเครื่องเด้ ข้อยบ่ได้โจมขึ้นรถ แล้วข้อยเก็บใส่แต่ถุง โดย เสื้อนะ แล้วก็บ่เมือ ให้นั่งในขี้ดินอยู่หั่นแหละ ข้อยเลยว่าข้อยบ่เอาดอกลูกนะ ข้อยยกให้เจ้าโลด ก็เลยทางผู้ใหญ่สองกำสองฝ่ายเพิ่นมาโอ้ลมกันมาคุยกันแล้ว โดย ทางข้อยให้เมือใส่ ทางลาว เออ ให้มาเอาลาวเมือ เออ เฮ็ดแนวใดลาวก็บ่เมือ ทางเอื้อยลาวพร้อมมามื้อนี้นะ ทางป้าลุงทางนั้นเนาะ โดย แต่เอื้อยลาวก็บ่ได้เข้าข้างลาว เข้าข้างข้อย เพราะว่า เพิ่นเห็นแหละ เพิ่นเห็น เห็น ว่าง่ายๆ ก็เห็นพฤติกรรมทางน้อง โดย ก็พอเข้าใจเนาะ โดย สิว่าแนวใดพี่น้องเอ้ย เอา จั่งใดก็สู้ๆ เด้อน้องเด้อ โดย เป็นกำลังแฮงใจให้ บ่ตูนเข้ามาก็บ่ได้ซื้อหยังมาต้อนซ้ำ เดี๋ยวเบิ่งสิเอาอันเงินให้ทางน้องเพิ่นพอได้ซื้อยากซื้อกินก่อนเนาะ อ่ะ พี่น้องเอ้ยเนาะ แล้วน้องเด้อ ทางอ้ายก็บ่ได้ซื้อหยังเข้ามาต้อน มีแต่เงินอ้ายนี่แหละเด้อ พอได้อันติดตนติดตัวไว้เด้อ เฮ็ดตนเฮ็ดตัวไว้ จั่งใดก็สู้ๆ อดเอาหั่นแหละ ทั้งลูกก็ได้ ฟังเบิ่ง คันบ่นั้นก็ แต่เพิ่นให้เมืออยู่ก่อนบ่ ให้ลูกเมืออยู่เบิ่งก่อนสิบ่ โดย เมืออยู่เบิ่งก่อน ถ้าหากว่า ถ้าหากว่ามันยังไห้ยังฮ้องอยู่แหละ เพิ่นสิเอามาส่ง เออ เพิ่นสิเอามาส่งให้ โดย ส่งแล้วอยู่เลยเด้บัดนี้เนาะ อยู่เลยแล้วบัดนี้ เอา ภาวนาแหละพี่น้องเอ้ย อยู่ไสก็ดี อยู่พุ้นก็ดี อยู่พี้ก็ดีเนาะ เป็นห่วงทั้งลูกนั่นแหละ ทั้งผู้เป็นแม่ก็ได้ สิว่าแนวใด ฮอดเลี้ยงอีหลี เพิ่นบ่ได้สู้ดูแล เนาะ น้ำจิกน้ำใต้ โดย อุ้มท้องมาก็ตั้งว่า 9 เดือน เลี้ยงเพื่อสิใหญ่ มาแล้วว่าไปอยู่นำผัวซ้ำ คิดฮอดแหละ อดเอา อดเอาเด้อ โดย สู้ๆ น้องเอ้ย ไป บัดนี้ทางอ้ายกลับก่อน โดย สบายดีเด้อน้องเด้อ โดย โดย ได้หยังกินข้าวแลงมื้อนี้ ยังบ่ได้กิน บ่ได้กินอยู่ โดย บ่มีแนวกิน โอ้ย เนาะ ผู้เฮือนเราก็ได้ มีอยู่บ่ฟืนไฟน่ะ มี มันก็โครงสร้างก็ใหญ่อยู่ หากแต่ว่ามันอันนั้นเลยพี่น้อง แบบว่าพวกผามันนั่นแหละ มันไปเบิดเลย เอาผัวมาอยู่เฮือนแหละ พอสิอาศัยผัวแบบว่าสร้างสา พาสร้างพาสา ผัดบ่แม่นหั้นนะ ตามที่น้องเพิ่นเล่ามาก็เป็นแต่กระบะกระเบาะอยู่ แต่ดูโตนพี่น้อง สิว่าแนวใดเนาะ บ่ถืกไผกับไผบ่ฮู้คือเว้าหั่นแหละ เอา อยู่ดีมีแฮงเด้อพี่น้องเด้อ ประมาณนี้แหละ เรื่องราวของทางน้องเพิ่น ขอบคุณขอบคุณหลายๆ ทางบ่ตูนก็ขอจบคลิปปิดคลิปก่อนเนาะ ถ้าหากว่าเว้าผิดพลาดประการใด หรือถามมันบ่ถูกบ่ต้อง บ่จบบ่งาม ก็ขอโทษขออภัยนำพ่อแม่พี่น้องหลายๆ เนาะ อยู่ดีมีแฮงพี่น้อง สำบายดีเด้อพี่น้องเด้อ